హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు భారత్ రైల్వే అకాడమీ. చూడండి, మన రీసెంట్గా వచ్చేమో ఆర్ఆర్సీ సికింద్రాబాద్ సౌత్ సెంట్రల్ రైల్వే గ్రూప్ డి అయితే ఆఫీషియల్ 4th DV అయితే రావడం జరిగింది కదా. 4th DV అలాగే మెడికల్ అయ్యి DVA వాళ్ళకి అయితే ఫైనల్ అపాయింట్మెంట్ లిస్ట్ అయితే రిలీజ్ చేయడం జరిగింది. ఫైనల్ రిజల్ట్ అయితే చూడండి. లిస్ట్లో ఏంటంటే చూడండి, లిస్ట్ ఎప్పుడు రిలీజ్ చేయడం అయినందంటే లాస్ట్ మంత్ October 25 అయితే రిలీజ్ చేయడం జరిగింది. చూడండి, సౌత్ సెంట్రల్ రైల్వే RRC SCR సౌత్ సెంట్రల్ రైల్వే. ఓకేనా, అది చూడండి. మీరు ఆల్రెడీ చూడండి, ఒకసారి చూసుకున్నట్లయితే డిక్లరేషన్ ఆఫ్ ది ఫైనల్ రిజల్ట్ పార్ట్ 9 అనమాట ఇది. ఓకే, సెన్ నెంబర్ 2019 వేకెన్సీ అనమాట. మెట్రిక్ పే 7th పే మెట్రిక్ పే దీనికి వచ్చేది ఇవ్వడం జరిగింది. చూడండి, కింద చూసుకున్నట్లయితే బేస్డ్ ఆన్ ది రిజల్ట్ ఆఫ్ ది కంప్యూటర్ బేస్డ్ టెస్ట్ CBT కండక్టెడ్ డ్యూరింగ్ ది పీరియడ్. ఓకేనా, ఆగస్ట్లో అయితే CBT 2022 ఆగస్ట్లో అయితే CBT కండక్ట్ చేయడం జరిగింది కదా. అయితే ఈ టైమింగ్స్లో అనమాట. దాని తర్వాత ఫిజికల్ ఎఫిషియన్సీ టెస్ట్ కూడా కండక్ట్ చేయడం జరిగింది. దాని తర్వాత చూసుకున్నట్లయితే సికింద్రాబాద్ రైల్వే బోర్డు రీసెంట్గా ఏంటంటే చూడండి, సికింద్రాబాద్ ఫాలోడ్ బై DV అండ్ మెడికల్ phase 1 to 4 1 నుంచి 4th ప్రొవిజనల్ ప్యానల్ వరకు అయితే ఇప్పుడైతే తిరిగి జరిగింది. అది చూడండి, 4th ప్యానల్లో చూసుకున్నట్లయితే 175 మెంబర్స్ని చేయడం జరిగింది. PWD 173. ఓకేనా, ఈ విధంగా అయితే చేయడం జరిగింది. నాన్ PWD క్యాండిడేట్స్ లెవెల్ 7th పే మెట్రిక్స్ సౌత్ సెంట్రల్ రైల్వే సెంట్రలైజ్డ్ ఎంప్లాయ్మెంట్ RRC ఫోన్ ఫినిష్ డాష్ అంటారు. ఓకేనా, ఇది చూడండి. మనం ఇప్పుడు ఫైనల్ లిస్ట్లో ఎక్కడ ఎంతమందిని సెలెక్ట్ చేస్తారో చూసుకుందాం. ఓకే, చూసుకున్నట్లయితే PWD లెవెల్ 2 ఓన్లీ 2 మెంబర్స్ని అయితే ఇక్కడ సెలెక్ట్ చేయడం జరిగింది. ఓకేనా, టోటల్ 1 క్యాండిడేట్ అయితే అసిస్టెంట్ సిగ్నల్ అండ్ టెలికాంలో 1 మెంబర్ని అయితే సెలెక్ట్ చేయడం జరిగింది. అయితే నెక్స్ట్ చూడండి, అసిస్టెంట్ TRDలో 1 మెంబర్ని అయితే సెలెక్ట్ చేయడం జరిగింది. ఇది కూడా చూసుకున్నట్లయితే మొత్తం PWD క్యాండిడేట్స్ అనమాట ఇది. ఓకేనా, PWD క్యాండిడేట్స్ని అయితే సెలెక్ట్ చేయడం జరిగింది. అది చూడండి, నాన్ PWD క్యాండిడేట్ చూసుకున్నట్లయితే టోటల్ 4 క్యాండిడేట్స్ అయితే అసిస్టెంట్ బ్రిడ్జ్. ఓకేనా, సివిల్ ఇంజనీరింగ్ అసిస్టెంట్ బ్రిడ్జ్ అయితే 4 మెంబర్స్. నెక్స్ట్ అసిస్టెంట్ C&W క్యారేజ్ అండ్ వర్క్షాప్లో చూసుకున్నట్లయితే 5 క్యాండిడేట్స్ని అయితే సెలెక్ట్ చేయడం జరిగింది. అది చూడండి, అసిస్టెంట్ లోకో సైడ్లో చూసుకున్నట్లయితే 6 క్యాండిడేట్స్ ఓన్లీ 6 క్యాండిడేట్స్ని అయితే సెలెక్ట్ చేయడం జరిగింది. నెక్స్ట్ అసిస్టెంట్ లోకో సైడ్ ఎలక్ట్రికల్లో చూసుకున్నట్లయితే 5 మెంబర్స్ని. ఓకేనా, అయితే నెక్స్ట్ పాయింట్స్ మ్యాన్ చూసుకున్నట్లయితే 25 క్యాండిడేట్స్ అయితే సెలెక్ట్ చేయడం జరిగింది. నెక్స్ట్ అసిస్టెంట్ సిగ్నల్ అండ్ టెలికాం చూసుకున్నట్లయితే 3 క్యాండిడేట్స్ని అయితే సెలెక్ట్ చేయడం జరిగింది. నెక్స్ట్ అసిస్టెంట్ TL అండ్ AC చూసుకున్నట్లయితే 9 క్యాండిడేట్స్ని అయితే సెలెక్ట్ చేయడం జరిగింది. నెక్స్ట్ అసిస్టెంట్ TRD 11 క్యాండిడేట్స్. ఓకేనా, నెక్స్ట్ ట్రాక్ మెయింటెనెన్స్ 4 చూసుకున్నట్లయితే 105 ఓన్లీ అయితే చేయడం జరిగింది. ఓకేనా, అయితే మనకి కామెంట్ సెక్షన్లో చాలామంది అడుగుతుంది ఏంటంటే ఈ పోస్టులు చూడండి, ఈ పోస్టులు అన్నింటికి కూడా నార్మల్ చూసుకున్నట్లయితే B1 మెడికల్ అయితే ఉండడం జరిగింది. ఓకేనా, నెక్స్ట్ CNW ఉంది కదా, దీనికైతే C1 అయితే ఉంటుంది అయితే. ఓకేనా, అయితే ఇప్పుడు వరకు చాలామంది మాకు DV అయితే అయింది. ఓకేనా, ఫైనల్ లిస్ట్లో అయితే నేమ్ రాలేదు. ఓకేనా, చాలామంది అడిగారు C1 అని చెప్పి. ఓకేనా, ఇక్కడ ప్రాబ్లం ఏంటంటే ఐ థింక్ మీ కట్ ఆఫ్ అయినా తక్కువ ఉండొచ్చు. ఎప్పుడు కూడా వెయిటింగ్ లిస్ట్లో అయితే ఉండదు. ఐ థింక్ నేను ఏంటంటే మీకు C1 పోస్టులు కానీ ఇన్ కేసు లేకపోతే మీకు సౌత్ సెంట్రల్ రైల్వే ఆఫీషియల్ నోటీస్ అనేది మీకైతే కంపల్సరీ రిలీజ్ చేస్తాయి. ఇప్పుడు రిలీజ్ చేయలేదంటే కంపల్సరీ పార్ట్ 9 పార్ట్ 10 కూడా మీకు ఫైనల్ ఆపర్చునిటీ లిస్ట్ కూడా వచ్చే అవకాశం ఉంది. ఓకేనా, కంపల్సరీ వస్తుంది. ఓకే, అయితే నెక్స్ట్ చూడండి, నెక్స్ట్ చూసుకున్నట్లయితే మనం ఇక్కడ ఏంటంటే పార్ట్ 10 కానీ ఇన్ కేసు వచ్చినట్లయితే పార్ట్ 10 ఏ విధంగా వచ్చే ఛాన్సెస్ ఉన్నాయంటే చూడండి, ఇప్పుడు ఏంటంటే చాలామంది రిటైర్మెంట్ అనేది అవుతుంటారు అనమాట. రిటైర్మెంట్ అయిన పోస్టులు అనేది ఖాళీ ఉంటాయి. ఓకేనా, ఆ వర్క్షాప్లో రిటైర్మెంట్ చాలా అవుతున్నాయి. అందులో మీకు ఎంతమంది C1 క్యాండిడేట్స్ ఉన్నారో మీ అందరికి కూడా ఫుల్ఫిల్ చేసే అవకాశం అనేది కనిపిస్తుంది అనమాట. ఇక్కడ ఉంటుంది. ఓకేనా, కంపల్సరీ. ఓకేనా, అయితే మీరేం డోంట్ ఇట్ వరీ, అందరూ వరీ ఏం కాకండి. ఓకేనా, కంపల్సరీ పార్ట్ 10 కూడా వచ్చే అవకాశం ఉంది. ఓకేనా, 80% వచ్చే అవకాశం ఉంది పార్ట్ 10 కూడా. ఓకే, ఫైనల్ లిస్ట్ నెక్స్ట్ చూసుకున్నట్లయితే 5th DV కూడా చూడొచ్చు, ఎక్స్పెక్ట్ చేయొచ్చు 5th DV కూడా. ఓకేనా, ఏదైనా మనకి ఈ మంత్ లేదా నెక్స్ట్ మంత్ లాస్ట్ కల్లా కొత్త వేకెన్సీ గ్రూప్ D వేకెన్సీ షార్ట్ నోటీసెస్ వస్తుంది. దీనికి బిఫోరే లేదా ఆఫ్టర్ అయినా మీకు కంపల్సరీ ఏదైతే వస్తుంది. ఎందుకంటే కంపల్సరీ ఇన్ కేస్ మీకు
మీరు మీకు C1 కేటగిరీస్ నెక్స్ట్ B2 మెడికల్ ఉన్న వాళ్ళకి మీకు ఇన్ కేసు రిజెక్ట్ చేసినట్లయితే మీకు కంపల్సరీ ఈ పాటికి మీకు అఫీషియల్ నోటీస్ అనేది రిలీజ్ చేస్తారనమాట. C1 B2 పోస్ట్లెట్ ఖాళీ అని చెప్పేసి సారీ అని చెప్పేసి రిజెక్ట్ చేస్తామని చెప్పేసి కూడా మీకు రిలీజ్ చేస్తారు. ఇప్పుడు వాళ్ళు ఇచ్చేయలేదంటే కంపల్సరీ ఏదో అప్డేట్ ఉంది. ఓకేనా, అప్పటి వరకు వెయిట్ చేయండి. ఇంకేమైనా డౌట్స్ ఉంటే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఓకేనా, థ్యాంక్స్ ఫర్ వాచింగ్. ఛానల్ సబ్స్క్రైబ్ చేయండి.